มาพี่น้อง มื้อนี้คำหวาดก็บ่ได้ไปไสเนาะพี่น้องเนาะ ก็อยู่ห้องคือเก่า เช่นเก่าเช่นเดิมเนาะพี่น้องเนาะ ก็มาอัดคลิปให้พ่อแม่พี่น้องเฮาเบิ่งนำกันเนาะ แล้วก็ฟังนำกัน ก่อนอื่นก็กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาด Channel เด้อ บ่ว่า FC สิอยู่ฝั่งไทย หรือต่างประเทศ หรืออยู่บ่อนแก่ใดมุมใด ก็ฝากพ่อแม่พี่น้องเฮาเด้อ กดติดตามช่องคำหวาดเนาะ คำหวาดก็มาขอบคุณเนาะมื้อนี้ ขอบคุณอีกครั้งเนาะ ตอนนี้ก็คนติดตามก้าวเข้าสู่ 800 คนแล้วเนาะพี่น้องเนาะ ขาดอีก 200 คนเด้อพี่น้องเด้อ ฝากพ่อแม่พี่น้องเฮากดติดตามช่องคำหวาดไว้แหน่เด้อ เพื่อเป็นกำลังใจให้คำหวาดเนาะ ได้ทำคลิปต่อไปเด้อพี่น้องเด้อ ถ้าว่าติดตามเพิ่มอีก 200 ก็สิได้ 1,000 คนเนาะพี่น้องเนาะ ก็ผ่านการสร้างรายได้เนาะพี่น้องเนาะ คำหวาดตอนนี้ก็บ่ทันได้สร้างรายได้เนาะ เพราะว่าคนติดตามบ่ทันได้ผ่าน คำหวาดก็ลงคลิปไปเรื่อยๆ เก็บชั่วโมงไปเรื่อยๆ แล้วก็คนติดตามไปเรื่อยๆ เนาะ ตอนนี้ก็เริ่มทยอยเข้ามาเรื่อยๆ แต่ว่าบ่ทันได้ฮอด 1,000 เนาะพี่น้องเนาะ 1,000 คนติดตามเนาะ ก็ฝากพ่อแม่พี่น้องเฮาเด้อ กดติดตามช่องคำหวาดให้แหน่ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะ คำหวาดก็สิพยายามลงคลิปต่อไปให้พ่อแม่พี่น้องเฮาได้รับได้ชมเนาะ ไปตลาด หรือว่าไปทำบุญ หรือว่าไปสถานที่ต่างๆ เนาะ คำหวาดก็สิถ่ายเหตุการณ์ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ เพราะว่าคำหวาดไปถ่ายอยู่ข้างนอก คำหวาดก็บ่ได้เปิดกล้องหน้า บ่ได้เห็นคำหวาดเนาะ ถ้าเห็นคำหวาดมีแต่อยู่ห้องเนาะ คำหวาดก็สิมาอัดคลิปอธิบายให้พ่อแม่พี่น้องเฮาฟัง เฮาเบิ่งนำกันเนาะ ตอนคำหวาดไปถ่ายอยู่ข้างนอก คำหวาดก็บ่ได้ใส่กล้องหน้า เพราะว่ากล้องคำหวาดกลับบ่ได้เนาะ กล้องหน้ากล้องหลัง คำหวาดก็เลยถ่ายรวดเดียวให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ อีกอย่าง ถ้าเสียงบ่ชัดเจนก็ขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ เพราะว่าคำหวาดใส่ผ้าปิดจมูกเนาะ ไปถ่ายในตลาดเนาะ เฮาสิเว้าแฮงก็บ่ได้เนาะ ก็รบกวนเพิ่น คนขายของในตลาด หรือว่าตอนเฮาไปทำบุญเนาะ ถ้าได้ยินเสียงคำหวาดเว้าค่อยก็ต้องขอโทษขออภัยนำ FC กันเบิดสู่ผู้สู่คนเนาะ ถ้าคำหวาดทำผิดพลาดแต่ละคลิปก็ขอโทษขออภัยอีกครั้งเนาะพี่น้องเนาะ คำหวาดก็สิพยายามเนาะ เฮ็ดให้ดีที่สุด ภาพบ่นิ่งบ่ เสียงดังค่อยบ่ ก็สิพยายามต่อไปเนาะ เพราะว่าอุปกรณ์คำหวาดก็บ่ทันได้ครบเนาะ คำหวาดก็สร้างช่องใหม่ๆ คนติดตามก็บ่ทันหลายเนาะ ก็เลยอุปกรณ์ยังบ่ทันได้ครบเนาะ คำหวาดก็สิพยายามสะสมเก็บไปเรื่อยๆ แล้วก็สิซื้ออุปกรณ์เนาะ สร้างสรรค์คลิปออกมาให้ดี ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ก็ฝากแหน่เด้อพี่น้องเด้อ ฝากกดติดตามช่องคำหวาดไว้ให้แหน่ กดกระดิ่งแจ้งเตือน เพื่อคำหวาดได้อัปเดตคลิปใหม่ให้พ่อแม่พี่น้องเฮาได้รับได้ชมเนาะ ฝากพ่อแม่พี่น้องเฮาคอมเมนต์กันเข้ามา แล้วก็อย่าลืมเด้อพี่น้องเด้อ กดติดตาม แล้วก็กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเนาะ คำหวาดก็สิเข้าไปอ่านไปตอบคอมเมนต์ของพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ว่ารับชมคลิปคำหวาดอยู่จังหวัดใด ประเทศใด ต่างประเทศบ่ ก็เม้นมาได้เนาะ คำหวาดก็สิเข้าไปอ่านไปตอบคอมเมนต์ของพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ คลิปนี้คำหวาดก็บ่มีหยังหลาย ก็มาขอบบุญขอบคุณพ่อแม่พี่น้องอีกครั้งเนาะ ที่เพิ่นกดติดตามช่องคำหวาด เข้ามากดติดตามเนาะ แล้วก็ขอบคุณไว้ล่วงหน้าเนาะ ถ้าว่าผู้ใดยังบ่ทันได้กดติดตามก็ฝากแหน่เด้อพี่น้องเด้อ กดติดตามช่องคำหวาดให้แหน่ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะ สุดท้ายท้ายนี้คำหวาดก็สิจบคลิปไปแล้วเนาะพี่น้องเนาะ ก็ขอให้ทุกท่านที่เข้ามาชมคลิปเนาะ หรือว่ากดติดตามช่องคำหวาด ก็ให้มีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไปเนาะ ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อ บ่ว่าสิเฮ็ดธุรกิจทำงานหยังก็ขอให้ราบรื่นให้เบิดสู่ผู้สู่คนเนาะ ให้รวยๆ เฮงๆ ปังๆ กันเบิดสู่ผู้สู่คน คำหวาดก็สิจบคลิปไปแล้ว ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ